강림 주일입니다. 本日はペンテコステの主日です。 예수님께서 부활하셔서 40일 동안 하나님 나라의 말씀을 하셨고 イエス様は復活して40日の間、神の国のことについて語られました。 10일 동안 그 언약을 붙잡고 기도한 중에 50일째 되는 날 성령이 이 세상에 강림하셨습니다. 弟子たちがその契約を掴んで10日間祈った後、つまりイエス様が復活してから50日後に聖霊が望まれました。 그래서 이 오순절날 교회가 탄생되었습니다. ですからこのペンテコステ聖霊降臨主日に教会が誕生しました。 크리스마스는 주님의 탄생일이라면 クリスマスがイエス様の誕生の日であるとすれば、 오순절날은 교회 생일입니다. 五旬節、このペンテコステは教会の誕生の日です。 이 성령이 우리에게 임하여야만이 충만이 되어야만이 우리가 흑암을 이기고 세상을 살릴 수 있습니다. 聖霊が私たちに満たされてこそ私たちが世の中を生かすことができます。 우리가 예배드리는 주 목적이 성령 충만을 받기 위해서 그렇습니다. 私たちが礼拝をする主な目的も聖霊の満たしを受けるためです。 주님께 예배드리는 우리에게 하나님은 약속하신 대로 성령의 충만을 주셔서 일주일 동안 성령의 힘으로 하나님의 능력으로 승리하도록 礼拝する私たちに神様は約束通り聖霊の満たしをくださって、その聖霊の力で私たちが1週間勝利できるように、 한 주간 동안의 흑암의 공격으로 우리 마음과 생각이 이 사단이 여러 가지로 망대를 만들었습니다. この1週間も悪魔サタンは私たちを攻撃して、サタンが自分の櫓を築き上げました。 이 망대를 그대로 놔두면 우리가 계속 어려움이 당해요. そのサタンの櫓を放ったままにしたら私たちは苦しんでしまいます。 그 사탄의 망대를 없애요. そのサタンの櫓をなくさなければなりません。 그래야 우리가 행복할 수 있고 승리할 수 있고 응답받을 수 そう 있습니다. してこそ私たちは幸せになりますし、勝利しますし、答えを受けることができます。 그 방법 중에 방법이 바로 성령의 충만입니다. そのサタンに勝利する一番の方法が聖霊の満たしです。 성령의 충만함을 누리기 위해서 우리가 오늘 예배에 참여했습니다. 今日も私たちは聖霊の満たしを味わうために礼拝に参加しました。 오순절 날에 마가다락방에 모였던 성도들에게 성령의 충만함을 임했던 것처럼 오늘 예배를 통해서 모든 성도들이 각 지구에서 예배드리는 모든 성도들이 함께 성령 충만을 받게 될 줄 믿습니다. この五旬節の日にマルコの屋上の間に集まった初代教会が聖霊の満たしを受けたように、この聖霊降臨主日に共に礼拝するすべての生徒の皆さんが豊かな聖霊の満たしを受けることを信じます。 오늘 제목은 하나님의 시간표와 세계 선교 제목입니다. 本日のタイトルは神様の時刻表と世界宣教です。 하나님은 우리에게 미래에 대한 시간표, 세계에 대한 시간표를 다 알려주셨어요. 神様は私たちに未来に対する時刻表をすべて教えてくださいました。 시간표를 모르고 사는 사람들은 실패하죠. 時刻表がわからない人々は失敗してしまい 우리 ます。 시간표를 알고 있는 사람들은 반드시 응답받게 되어 있습니다. ですが時刻表が分かっていれば必ず答えられます。 하나님이 뭘 하겠는가, つ 뭘 まり 하시겠는가, これから神様は何をなさるのか、 어떤 일을 하실 것인가, 神様はどんなことをなさるのか、 언제쯤 하실 것인가, いつ頃なさるのか、 이 성경에 다 알려주셨어요. すべて聖書に書いてあります。 그걸 우리가 알 수 있다는 것은 참 은혜입니다. そのことが分かる、聖書を通して私たちが分かるというのはとても感謝なことです。 지금 로마서 9장에서 11장까지는 유대인들이 구원에 대한 얘기를 하고 있습니다. ローマ人への手紙9章から11章まではユダヤ人の救いについて書いてあります。 유대인들은 지금 이 시대에는 신약시대 때는 구원을 가장 못 받도록 하나님이 일부러 하셨다. 神様がこの新約の時代においては一番救われないように神様があえて止めている。 가장 마귀 역할을 하도록 사탄의 역할을 하도록 그냥 놔주셨다는 거죠. 一番ある意味サタンの役割をするように神様があえて放っておかれているということです。 그래서 유대인이 아닌 이방인들 우리들을 먼저 은혜 주셔서 구원받게 하신다. そしてその代わりに違法人である私たち、ユダヤ人ではない違法人である私たちに神様が恵みを与えてくださって先に救われるようにしてくださっています。 절대 구원받을 수 없었던 구약 시대와는 달리 반대로 이방인들이 우리들이 먼저 구원을 받고 은혜를 받도록 하나님이 다 시간표를 만드셨다는 것입니다. 違法人は旧約時代は決して救われることができなかったんですが、むしろこの新約の時代においては神様が違法人である私たちに恵みをくださり先に救われるようにしてくださったということです。 그러니까 가장 하나님을 믿어야 할 사람들이 가장 안 믿는 것이 유대인들이에요. だから一番神様を信じるべきなのに今一番堅くなになってイエス様を信じていないのがユダヤ人です。 제가 몇 년 전에
뉴욕에서 유대인 아주 유명한 유대인을 만났었습니다. 数年前にニューヨークであるとても有名なユダヤ人の方にお会いしたこ 그 とがあります。 사람은요, 뭐 부시 대통령 또 엘리자베스 여왕 이런 사람들이 세계적으로 가장 권력자들 이런 사람들이 전기를 쓴 사람이에요. その人はブッシュ大統領とかエリザベス2世女王とかそういう世界のサミットたちの自伝を書いた人です。伝記を書いた人です。 그분이 이제 목사랑을 하니까 자기가 필리그람과 50년 친구다고 자랑을 했어요. その人に私は牧師ですと自己紹介したら、自分はビリー・グラハムともう50年越しの友人なんですよとおっしゃいました。 세계에서 가장 전도자 필리그람 목사와 자기는 50년 친구라는 거죠. ビリー・グラハムといえば世界で一番の牧師なんですが、そのビリー・グラハムともう50年の付き合いがある友人ですと。 그래서 제가 그러면은 그렇지 않냐고 내가 물어봤어요. だからじゃあそんなビリー・グラハムとずっと長いこと友人なのであなたもクリスチャンですかと聞きました。 아니라는 거죠. そしたら違うとおっしゃるんです。 내가 아니 세계에서 가장 유명한 목사님의 50년 친구가 예수를 안 믿는다. それでびっくりしました。世界で一番と言われる牧師先生ともう50年越しの付き合いをしている人がまだイエス様を信じていないとは。 뭐 필리그람의 개인 일 다 잘 알아요. 50년 친구니까. もう50年の付き合いですからビリー・グラハムのことについてとてもよくご存知でした。 정말 그분은 훌륭하고 겸손하고 막 필리그람의 자랑을 해요. その人は本当に謙遜でまたとても信仰深くて、そんなふうにビリー・グラハムのことを褒めていらっしゃいまし 근데 た。 자기는 예수를 안 믿는다. けれども自分はイエス様を信じていないと。 제가 전도를 하려고 그랬어요. それでその方に伝道しようと思いました。 그랬더니 좀 마음 들으려고 해요. そしたら少し聞く姿勢を持ってくださったんで 그래서 すね。 이거 잠깐 얘기해서는 안 될 것 같고 부부를 우리 교회에 초청을 하기로 했어요. それでこのような方ですから短い時間ではできないと思い、そのご夫婦を私たちの学校に招待しますと言いました。 교회를 초청을 하기로 했어요. 教会に招待することにし 근데 まし 그러고 た。 나서는 돌아왔는데 그 다음에 코로나가 생겼어요. ですがそんな約束をして日本に戻ってきたんですけれども、ちょうどその直後にもうコロナが起きてしまいま 그러니까 し 그 た。 사람 구원 못 받도록 하나님이 멈추게 한 것이죠. つまりその人が救われないように、神様があえて止めたのだと思います。 그러니까 왜 그랬습니까? なぜでしょうか。 유대인은 나중에 하라는 거죠. ユダヤ人の伝道は後にしなさいということ 먼저 です。 일본 사람들도 유대인이 아닌 사람 전도할 사람이 너무 많다는 거죠. ユダヤ人でない、まずは日本人の中でもまだまだ救われる人たちがたくさんいる。 하나님의 시간표가 그렇게 돼 있어요. つまり神様の時刻表がそう定まっているわけです。 그 모든 사람이 이 복음을 듣고 난 뒤에 세상 끝이 옵니다. あらゆるすべての国の人々にこの福音が述べ伝えられて、それから終わりが来ます。 언제 이 세상 인류가 끝나는가? いつこの世は終わりの日が来るのか。 복음이 다 증거된 뒤에 この御国の福音が全世界に述べ伝えられた後、 복음 증거 때문에 지구가 움직이고 인류가 있는 겁니다. そしてこの福音が述べ伝えられるために今も地球は存在しており、また人類は存在してい 복음을 ます。 가지고 있는 사람, 전도하는 사람이 주역이죠. ですからこの福音を持って伝道する人が主役です。 근데 그 시간표가 제일 마지막에 유대인들이 믿을 것이다. そしてその伝道の時刻表の一番最後はユダヤ人であると。 그러니까 뭐 지구가 금방 종말이 온다든가 재림한다든가 그런 것은 아닙니다. ですからもう地球の終わりがあっという間に来るとか、もうすぐ週末の時が来るとか、いろんな噂が言われますが、それは全部違います。 뭘 보고 아냐면 유대인들이 예수를 막 믿기 시작하고 열심히 믿기 시작하면 이제 진짜 예수님 재림이에요. 何を目安に神様の時刻表が分かるのかというと、ユダヤ人の伝道具合、ユダヤ人の福音化具合を見れば終わりが近づいているのかどうかということが分かります。 근데 아직도 일본 사람들은 1%도 안 믿는데 일본 사람들은 전도도 않고 막 유대인들 전도하려고 하는 그런 운동이 아주 유명한 일본 목사님이 아주 오래전에 100년 전에 그런 생각을 하셨어요. ですがまだまだ日本も救われる人々がたくさんいる。まだ日本の福音化は 1% にもなっていないんですが、その日本福音化は飛び越えてもう100年も前からユダヤ人を熱心に伝道して、イスラエル宣教をしようという運動がある。その中心人物が日本の牧師先生の中にいらっしゃいます。 아주 유명한 목사님인데 とても有名な日本の牧師先生なんですが、 그러니까 그 의견이 안 맞아가지고 교회가 갈라졌어요. ですからその牧師先生の意向と、他の方々の意見が合わなくて教会が分裂してしまいました。 아무리 훌륭해도 시간표를 모르면은 문제가 오죠. そうです。いくら立派な牧師先生でも神様の時刻表がわからないと問題が起きてしまいます。 일본의 목사님 훌륭한데
일본 사람들 또 세계 사람 영혼보다는 이스라엘 영혼들, 이스라엘 선교에 굉장히 열심인 분들이 많아요. また日本の牧師先生方の中にとても素晴らしい先生方なんですが、日本を福音化しよう、日本を伝道しようというよりも、なぜかイスラエル宣教の方に思いがあって熱心な方々が多々います。 그걸 하나님 시간표를 잘 못 읽기 때문에 그렇습니다. ですがユダヤ人の宣教は一番後です。それは神様の時刻表がよく分かっていないのでそうなってしまっているのでしょう。 미국 교회가 또 그렇게 생각을 합니다. またアメリカ教会もそうです。 미국도 유대인들 선교를 위해서 아주 열심히 합니다. アメリカもユダヤ人宣教、イスラエル宣教に熱心です。 그래서 유대인들이 먼저 자기 나라에 가도록 건국하도록 가장 열심히 도왔던 나라가 미국이고요. ですからイスラエルが自分の国をイスラエルに再建するために一番支援をしたのもアメリカですし 유럽에서는 다 막 쫓아내고 다 핍박했지만 미국만은 이스라엘 사람들을 막 받아들이고 대우를 해줬어요. ヨーロッパはユダヤ人を迫害して追放する動きの方が強かったのですが、一方でアメリカはそのユダヤ人たちを受け入れてよく良い待遇をしてまたバックアップするということをよくしてきました。 유대인들은 아무리 대우를 해줘도 안 믿습니다. ですがユダヤ人はいくら良い待遇をしてあげても、キリスト教になるということはありません。 미국에 와가지고 다 경제를 장악하고 모든 걸 다 정치, 경제에 어마어마한 영향력을 끼치고 있습니다. むしろアメリカに浸透していって政治にも経済にもメディア産業にもものすごい影響力を自分たちのコミュニティの中で作り上げています。 그리고 미국에 있는 기독교인들은 돈이 없어요. 이제. その代わり、アメリカの経済を全部ユダヤ人が握ってしまって伝統的なアメリカ人はもうお金がありません。貧 그래서 乏になっ 미국 てしまいました。 대통령도 유대인들 말 들어야 잘 선거에서 이길 수가 있어요. だからアメリカ大統領でさえもユダヤ人の支援を得てこそ選挙に勝つことができる。 뭐 유명 백화점 다 유대인들이 장악하고 있어요. 今有名な百貨店はみんなユダヤ人資本になっています。 그리스도를 절대 안 믿으니까 예수님이 그리스도라고 믿질 않죠. そして彼らはいくら教会がよく待遇しても絶対にイエス様がキリストだと信じません。 그래서 크리스마스, 메리 크리스마스 아니고 메리 해피 할리데이라고 하네요. そんなユダヤ人がアメリカで影響力が強くなった結果、今アメリカではメリークリスマスとは言いません。ハッピーホリデーというように変わったでしょう。 백화점에 메리 크리스마스를 그런 달에 맞고 그런 플랜카드를 못 걸고 메리 헐리데이라고 이렇게 걸고 있어요. 百貨店でクリスマスフェアをしたいと思ってもメリークリスマスという垂れ幕をつけることはできず、ハッピーホリデーという垂れ幕しかつけることができないわけです。 이번 그 이란 전쟁도 유대인들의 트럼프를 이렇게 막 푸시해가지고 싸우는 거예요. 今のイラン戦争もユダヤ人たちがもうトランプに圧力をかけて戦争させるわけです。 왜냐하면 가장 이스라엘을 반대되는 나라가 방해하는 나라가 이란이니까 이란을 쳐부수려고. なぜならイスラエルにとって一番邪魔な国がイランだからイランを潰したいと。 자기들은 지금 예루살렘에다가 성전을 지으려고 해요. 自分たちはエルサレムに神殿を再建するというシオニズム運動をしたい。 그게 자기들이 사는 이유, 목표입니다. もうそれがユダヤ人の悲願です。 뭐 돈을 버는 이유, 성공하는 이유예요. お金を稼ぐ理由だし成功する理由です。 근데 기독교인들은 정말 진짜 목표, 하나님의 절대 시간표인 세계복음화 관심이 별로 없어요. なんですが、いざ神様の子供であるクリスチャンたちは神様の一番の願いである世界福音化、世界宣教にあまり思いがありません。 하나님은, 예수님은 우리에게 절대 목표를 얘기했어요. 神様は私たちに絶対目標を教えてくださいました。 하나님 나라를 만들어라. 絶対目標は神の国を建てなさい。 그 방법이 바로 흑암을 없애는 것인데 神の国を建てるということはサタンの国、暗闇を打ち砕くということですが、 그것은 바로 모든 족속에게 복음을 전해서 제자를 세우는 것이다. つまりそれはあらゆる国の人々にこの福音を述べ伝えて弟子にすることです。 그래서 절대 제자가 되면 흑암이 떠나지. 絶対弟子が一人一人立てられていることによって暗闇が打ち砕かれます。 만민에게 복음을 전파해서 흑암을 없애라. すべての国民にこの御国の福音を明かしして暗闇を追い出すことです。 절대 후대를 서밋으로 만들어서 세계 흑암을 없애라. 私たちの次世代を絶対サミットにして暗闇を打ち砕くことです。 그게 절대 미션입니다. それが神様の絶対目標、絶対ミッションです。 그 미션은요 정말 생명을 걸 만한 가치가 있고
중요하고 중요한 일이에요. これは神様の絶対ミッションですから、本当に私たちが命を懸ける価値がありますし、何よりも大切なことです。 그런 사람들이 있었기 때문에 그런 제자들이 있었기 때문에 우리가 예수님을 믿을 수가 있게 되었습니다. そしてこれまでも神様の絶対ミッションを掴んで伝道を宣教する先人たちがいたからこそ、私たちのところにまで福音が伝わって、今私たちはイエス様を信じています。 그 순교자들이 있었기 때문에 그렇습니다. そんな殉教者たちがいたからです。 그래서 그분들이 먼저 천국에 가서 예수님한테 빨리 재림하셔서 저 마귀를 빨리 지옥에 보내주세요라고 이게 기도를 하고 있습니다. 黙示録を見てみると、その殉教者たちは一足先に天に召し上げられて、その天国でイエス様に一日も早くあの悪魔を完全に閉じ込めてくださいとイエス様に言っています。 근데 계시록 6장 11절에 각각 그들에게 흰 두루마리를 주시며 이르시되 아직 잠시 동안 쉬되 그들의 동무 종들과 형제들도 자기처럼 죽임을 당하여 그 수가 차기까지 하라 하시더라. ですが黙示録6章11節を見ると、すると彼らの一人一人に白い衣が与えられた。そして彼らはあなた方と同じしもべ、また兄弟たちであなた方と同じように殺されるはずの人々の数が満ちるまでもうしばらくの間休んでいなさいと言い渡された。 세계복음화가 되려면은 너처럼 더 순교할 수 있는 사람들이 더 있어야 한다 이 말씀이에요. つまり世界福音化がなされるためには、あなた方のように殉教をする覚悟の伝道者たちがもっと数が増えなければならないということです。 그래서 로마서 11장 25절처럼 그래서 이방인들이 구원받을 숫자가 충분히 채워져야 한다. そのような伝道者たちによってローマ11章25節にあるように、この異邦人の完成がならなければならない。 정말 제자를 세우고 세계복음화를 하면은 그 십자가의 그 순교가 필요하다 이거죠. 弟子を立てる伝道者になるためには、この十字架の殉教精神が必要であるということです。 그래서 예수님의 12제자들은 다 순교했어요. ですからイエス様の12弟子たちはみんな殉教しました。 왜 생명 걸 가치가 있기 때문에. なぜでしょう。この絶対ミッションに命を懸ける価値があったか 그래서 らです。 세계복음화가 확산되었어요. そのような殉教者たちがいたからこそ世界福音化が広まりました。 근데 이제는 그런 사람들이 적고 ですが今はあまりそのような伝道者たちが少ないです。 반대로 유대인들은 성전을 지려고 예루살렘 성전을 지려고 생명 걸고 돈을 벌고 생명 걸고 성공을 해가지고 그걸 지려고 해요. その一方でユダヤ人たちはイスラエルに神殿を再建したいという悲願を持って、その悲願のために命がけで働いたり命がけで成功したりしているわけです。 그러니까 점점 시대가 악해지고 흑암이 강해져요. そしてそのような人たちが今世界の主導権を握っているので、どんどん生活が苦しくなり社会が不安定になり、今さまざまな社会問題が起こっています。 모든 문제들은 유대인들에 의해서 시작돼요. すべてのどんな問題もユダヤ人から起こっています。 그래서 이 성경에 보면 유대인들 사단의 회라 이렇게 말해요. ですから聖書にはそのユダヤ人に向かってサタンの回収だとも言っています。 절대 그까지 예수를 안 믿으니까. なぜなら最後まで堅くなになってイエス様を信じないからです。 안 믿는 것만이 아니라 복음 세계복음화를 방해하니까. 信じないだけではなく、この世界福音化の福音を妨げるからです。 이 세계복음화 하려면 돈이 있어야 하잖아요. 世界福音化するためには経済も必要でしょう。 근데 그 유대인들이 다 가지고 です 가버리니까. がその経済を全部ユダヤ人が独占 지금 している。 미국의 예수 믿는 그리스도인들은 돈이 없어요, 별로. 今アメリカのクリスチャンたちはあまりお金がありません。 뭐 선교할 수 있는 힘이 없어요. もう宣教できる力がなくなってしまいました。 왜? 복음을 위해서 생명을 낼 사람이 적어졌단 말이에요. なぜでしょう。教会はあっても福音のために命を懸ける人たちが減っているからです。 이것이 하나님이 우리에게 가르쳐주는 이 메시지입니다. これが神様が私たちに教えてくださっているメッセージです。 먼저 이방인들이 충분한 숫자가 돼야 한다. まずは異邦人が救われる数が十分な数に満たなければならない。 그래서 절대 제자가 되라. だからそのための絶対弟子になりなさい。 생명 걸 만큼 가치가 있는 일이에요. 命を懸けるほどの価値があるから。 그래서 그 힘을 하나님이 주시겠다. そしてそんな伝道者になる力を神様がくださる。 성령의 힘으로 할 수 있도록. 聖霊の力でできるように。 할렐루야. 자, 그러면 그래서 그 힘으로 할 수 있는 유일한 축복이 뭐냐? 바로 선교입니다. このように神様の力でできる宣教の祝福があります。 그래서
창세기에는 가장 중요한 언약이 창세기 3장 15절입니다. 創世記で一番大切な契約は創世記3章15節です。 하나님의 절대 약속, 神様の絶対約束、 최초의 복음의 약속, 最初に示された福音の約束です。 원시 복음, 오리지널 복음이라고 그래요. ですから創世記3章15節のことをオリジナル福音、原福音とも言います。 여자의 후손 그리스도를 보내서 마귀의 머리를 깨게 했다. 女の子孫キリストが悪魔の頭を踏み砕く。 똑같이 예수 그리스도를 믿는 사람도 마귀를 이기도록 하겠다. 同じくイエス様を信じる者たちも悪魔に勝利できるようにする。 그게 약속입니다. これが一番の約束です。 그 약속을 이루기 위해서 아브라함을 택해서 부르셨습니다. この約束を成し遂げるためにアブラハムが選ばれました。 그래서 창세기 12장 1절 3절은 창세기 3장 15절 그 다음으로 중요한 창세기에서 중요한 성경 구절입니다. ですからそのアブラハムに与えられた約束である創世記12章1節から3節は創世記3章15節の次に大切な約束です。 아브라함에게 내가 2절만 읽겠습니다. 내가 너로 큰 민족을 이루고 내게 복을 주어 내 이름을 창대케 하리니 너는 복이 될지라. 2節を読みます。そうすれば私はあなたを大いなる国民とし、あなたを祝福し、あなたの名を大いなるものとしよう。あなたの名は祝福となる。 이 5가지의 축복을 주셨어요. 5つの祝福が書いてあります。 약속의 축복, 언약의 축복. 約束の祝福、契約の祝福です。 그다음에 모든 사람들을 아브라함을 통해서 축복을 받게 하기 위해서는 먼저 아브라함을 축복하겠다는 그런 근본적인 축복, 근원적인 축복. そしてすべての民族がアブラハムを通して祝福されるように、まずアブラハムあなたを祝福しますという根源的祝福が与えられています。 대표적인 축복을. もう代表的な祝福です。 모든 족속이 다 복을 받기 위해서는 아브라함을 먼저 복을 줘야 하니까. なぜなら地上のすべての民族が祝福されるためにはまずアブラハムが祝福されないといけない。 그래서 기념적인 축복. だから記念碑的祝福とも言いま 또 す。 누구도 막을 수 없는 불가항력적인 축복. また誰も止められない不可抗力的な祝福でもあります。 모든 축복을 아브라함에게 약속했어요. こんなふうにありとあらゆる祝福をアブラハムに約束されまし 그대로 た。 아브라함은 축복을 받은 사람입니다. アブラハムはこの約束の通りに祝福されました。 복음을 증거한 그 축복을 받은 거예요. 福音を述べ伝えるという祝福を受けたわけです。 아브라함을 통해서 메시아가 오셨습니다. そしてアブラハムを通してメシアが来られました。 근데 똑같이 신약 성경에도 똑같은 창세기 12장과 같은 축복이 있습니다. ですがこれはアブラハムだけの話ではなく新約聖書にもこのアブラハムが受けたのと同じ祝福が書いてあります。 사도행전 11장에 안디옥 교회가 축복이 그 축복입니다. 使徒の働き11章アンティオキ教会が受けた祝福です。 하나님께서 교회를 세우는 것은 아브라함같이 복을 주시려고 神様が 그러셨습니다. 私たち教会を建てたのはアブラハムと同じ祝福をくださるためです。 근데 내가 지시할 땅으로 가라, 이방인들을 선교하러 가라고 이 명령을 예루살렘 교회가 순종하지 않았습니다. ですが私の示す地へ行きなさい、つまり異邦人に伝道宣教しなさいというこの御言葉に最初エルサレム教会が従いませんでした。 근데 안디옥 교회가 그 응답을 받았어요. 一方でアンティオキ教会はこの伝道宣教の答えを受けます。 안디옥에 와서 이방인들에게 복음을 전하니까 하나님의 손이 함께 하시고 初代教会がアンティオキに来てからはたくさんの異邦人にも伝道宣教するので主の御手が彼らと共にあった。 많은 사람들이 예수를 믿고 大勢の人々が信じて 하나님의 은혜가 보이고 主に立ち返りました。主 그리고 の恵みが現れました。 절대 제자 그리스도인이라고 부를 정도로 절대 제자가 세워지고 そして周りの人からも絶対弟子だ、キリスト者だと呼ばれるくらい祝福されました。 다른 데는 다 기근으로 경제적으로 고통당하는데 그 안디옥 교회와 그 지역만은 경제적으로 축복을 받고 他の地域はみんな飢饉に見舞われて経済的に苦しくなったんですが、このアンティオキ教会の人々だけは守られて豊かになりました。 그 5가지 축복을 주셨어요. こんな5つの祝福をくださいます。 그래서 우리 복음 선교가 정말 일본 복음화 세계 복음화는 안디옥 교회이기 때문에 ですから私たち福音宣教協会も日本福音化、世界福音化するアンティオキ教会ですので、 하나님의 손이 즉 성령이 역사합니다. 主の御手が、つまり聖霊様が共におられます。 여러분들에게 정말 성령이 역사하니까 성령 충만을 주옵소서 기도하세요. 皆さんに必ず聖霊の満たしが与えられますので、聖霊の満たしを求めて祈りましょう。 여러분을 통해서 전도 운동이 계속 일어나게 됐습니다. 皆さんを通して伝道運動は起きるともう決まっています。 매주마다 우리 새 가족들이 우리 교회에 오시고 있습니다. 実際本教会には毎週新しい家族がいらしています。 하나님이 성령이 역사하니까 하시는 거예요. 聖霊様が働くのでそのような救いの御業が起き 하나님의 ます。 은혜가 보이는 교회예요. 神様の恵みが見える教会です。 한 명 한 분 한 분이 절대 제자가 사탄을 이기는 절대 제자가 되고 있습니다. 今お一人お一人がサタンに勝つ絶対弟子になっていらっしゃいます。 그러니까 하나님이 복음 성교회 성도들에게 모든 면에서
은혜 주시고 축복하시고 神様が福音宣教協会の生徒の皆さんにあらゆる面で祝福して恵みをくださって、 우리 성도들 때문에 일본이 복음받고 なぜなら 축복을 받고 生徒の皆さんを通して日本が祝福され救われるからです。 여러분들을 축복하지 않으면은 여러분들 축복 받지 않으면 세계 복음 받을 수 없으니까. 皆さんが祝福されなくては世界が福音化されないからです。 안디옥교회처럼 이 재앙이 사라지는 교회가 재앙을 없애는 교회가 될 줄 믿습니다. アンティオケ教会のように地域の災いさえも止める教会になることを信じます。 전 세계가 다 기근 들었는데 안디옥 교회 그 지역만 기근이 오지 않았어요. 全世界が飢饉になってもアンティオケ教会のためにアンティオケだけは飢饉が起きませんでした。 복음 전거하기 위해서 모든 지구가 움직이고 있습니다. このように福音を伝道宣教するために全ての地球が動いていることが分かります。 또 13장에는 그 안디옥 교회에서 바울과 바나바가 성령에 의해서 선교사로 파송을 받았습니다. また使徒の働き13章を見るとさらなる世界宣教のためにパウロとバルナバがアンティオケ教会から派遣されまし 그와 た。 같이 우리가 이번 주에 저와 오츠 목사와 몇몇이 정말 아시아와 이 아프리카 선교에 1개월 동안 한 달 동안 다녀옵니다. アンティオケ教会のように今週から私と大津副牧師とまた数人の弟子たちと1ヶ月の間アジアとアフリカを宣教してまいります。 이거 교회가 선교하는 교회가 되어야 선교사로 갈 수 있는 것입니다. このように教会が宣教する教会になってこそ実際に世界宣教に行くことができます。 그러니까 가는 것도 중요하지만 보내는 이 입장이 교회가 더 중요해요. ですが私のように行くことも大切ですが皆さんのように使わす立場の方がより大切です。 한 팀이 되어서 기도 보내는 이 성령 역사하도록 기도하고 一つのチームになって宣教チームに聖霊の満たしがあるように共に祈る。 단임 목사와 부목사가 없는 사이에 더 여러분들이 정말 은혜 받고 더 승리해서 정말 일본 복음 하시고 主任牧師と副牧師が不在の間一層皆さんが強くなってそれぞれの現場で福音運動をなさり 혹시 안 돌아올지도 몰라요. もしかしたら帰ってこないかもしれません。 그래도 아무 문제가 없도록 帰ってこなくても何の問題もないくらい 더 に 교회가 은혜가 있고 ますます教会に恵みがあって 그래야 정말 일본 복음과 세계 복음을 할 수 そう 있습니다. してこそ日本福音化世界福音化できます。 아멘. 옛날에 영국이 그랬어요. 영국이 선교하는 교회들이 많았어요. 昔のイギリスがそうでした。イギリスは本当に世界宣教する教会で 아니, した。 선교사를 보내려면 교회가 은혜가 있어야 할 거 아니겠습니까? 宣教師を使わすためにはその派遣する教会に恵みがないとできないことでしょう。 성도들이 기도하고 후원하고 그러니까 선교를 할 수 있어요. 生徒たちが祈って同じ宣教の思いを持ってまた献身するから宣教師を使わすことができ 그리고 るの 해가 です。 지지 않는 나라가 될 정도로 하나님이 영국을 복을 そん 주셨습니다. な教会だったので神様はイギリスが太陽の沈まない国になるくらいに国ごと祝福されました。 그다음에 미국이 그래요. その後世界宣教をしたのはアメリカです。 그 미국 역사가 짧지만은 가장 강국이 됐죠. そんなアメリカの黄金時代があったからこそ建国から年月はまだ経っていないのですが 대학생들이 은혜를 받고 내가 일시대에 다 세계복음 하겠다고 그런 대학생들이 막 일어났어요. 世界で一番強い国になったでしょう。大学を卒業したばかりの若者たちが恵みを受けて自分が宣教師になりますと全世界に出ていきました。 그러니까 뭐 미국 경제가 어마어마한 경제가 되고 국가가 강국이 된 겁니다. なのでそれを支えるアメリカ経済が祝福され国も兄弟国になりました。 왜? 선교하는 나라가 망하면 안 되니까요. なぜ宣教する国が滅びることはないからです。 한국도 정말 가난하고 정말 어려운 나라였습니다. 韓国も本当に貧しくて大変な国でした。 근데 지금 미국 다음으로 선교사들이 많이 해외에 です 선교하고 です 있습니다. が今はアメリカの次に一番海外宣教をしています。 한국 선교사가 10,000명이 나갔을 때 한국이 가난한 나라가 만불 이 국민 소득이 됐습니다. 韓国が1万人の宣教師を派遣したときにその時韓国の GDP がちょうど1万ドルを突破しました。 2만 명 보낼 때 2만 불이 됐어요. 2万人の宣教師を派遣したときには GDP が2万ドルになりました。 지금은요, 뭐 아시아에서 가장 일본보다 더 많은 작년에 이 국민 한 사람당 수입이 되었습니다. 今ではさらに GDP が日本を超えて国民あたりの所得がどんどん豊かになっています。 왜 그렇습니까? なぜでしょう。 아니 선교하는 나라가 망하면 안 되니까. 神様が宣教する国が滅びてはいけないので宣教の祝福をくださるわけです。 한국은 언제 전쟁이 일어나도 이상하지 않는 나라입니다. 韓国は北朝鮮があるのでいつ戦争が起きてもおかしくない国です。 휴전 상태, 휴전. ただ停戦をしているだけです。 언제 전쟁이 다시 될 수도 있는 나라예요.
いつ戦争が起きてもおかしくない国です。 그런데 안 일어나도록 하는 ですが起きないように守ってくださっていま 선교하는 す。 나라이기 때문에. なぜなら宣教しているからです。 일본이 선교하는 나라가 되면 지진 그런 문제 없어요. 그런 재앙 오지 않습니다. 同じく日本が宣教する国になれば災害や地震から守られます。 왜 선교하는 나라 망할 수가 없습니다. なぜ宣教する国は滅びることがないからです。 지구가 움직이는 목적이 선교 때문에 움직입니다. 今も地球が動いているのは宣教のためだからです。 그래서 이번에 우리가 이 팀이 선교하는 것이 보통 중요한 정말 기념적인 일이 기념비적인 일입니다. ですから今回福音宣教協会がこのように宣教チームを派遣して海外宣教をするというのは本当に記念碑的なことです。 정말 하나님이 기뻐하시는 일이고 神様が本当に喜ばれ 우리 ることです。 교회로서는 정말 감사한 우리가 정말 축복받는 일이고 また福音宣教協会としては本当に感謝な祝福されるべきことです。 일본이 정말 복을 받는 일입니다. 日本が祝福されることでもあります。 이번에 아프리카 남아프리카 공항으로 가는데 우리 교회에 지금 나오고 계시는 크리스찬이라고는 우리 성도님의 아버님이 자꾸 와서 의사시고 목사님이 자꾸 오라고 요청을 했었어요. 今回海外宣教の行き先の中に南アフリカ共和国があるんですが、こちらは本教会にいらしている南アフリカの方のお父さんがぜひ私たちのところに来てほしいと何回も要望がありました。 근데 저도 이렇게 선뜻 갈 수 없이 왜냐하면은 먼 나라고 한번 가는 것도 간다는 얘기 아니죠. ですがあまりにも遠いのでなかなか行きますとは言えませんでした。 그런데 이분들이 정말 우리가 와서 도와주기를 바라는 것을 알았어요. ですがこの方々が本当に私たちが来て助けてくれることを望んでいるということが分かりました。 이번엔 4일 동안 그 미남이 아프리카의 목사님들을 많이 이게 모아서 훈련을 받겠다고. 1ヶ月の中で南アフリカ共和国には4日間ありますが、その4日間南アフリカ共和国のたくさんの牧師先生たちを集めてメッセージをすることになっています。 또 나이지리아에 또 이번에 우리 부목사님이신 아이덴 목사님 부부가 같이 가십니다. またナイジェリアも行き先の中にあるのですが、私たちの副牧師であるアインデ牧師も一緒に行きます。 사실 제가 선교사로 되려고 했던 이유는 나이지리아의 그 요양선 선원이었을 때 갔을 때 제가 그 교회를 갔었습니다. 実は私が宣教師になるということを決心したのも、自分がまだ船に乗っていた頃にちょうどナイジェリアに停泊していた時のことです。 주일날 가니까 목사님 없고 거기에 대사가 이 교회를 인도하고 있었습니다. ナイジェリアの港に停泊していた時、現地の教会に行ったんですが、牧師先生がいなくて、その地域の大使が牧師の代わりにメッセージをしていました。 한국인 교회인데 韓国人教会だったんで 그 す 당시에는 が、 한국인은 거의 없었어요. 当時はナイジェリアにほとんど韓国人がいなかったんです。 그러니까 뭐 선교사도 없었어요. もちろん宣教師もいません。 그래서 저라도 하나님 내가 부족하지만 아무것도 아닌데 저라도 여기 선교사로 오면 안 됩니까? そこで足りないものですが、せめて私がこのような教会の宣教師になりますと。 그때 그 기도가 응답해 주셨어요. 実はナイジェリアで宣教師になりますということを決心しており、そしてその祈りが答えられました。 그래서 제가 나이지리아 선교사로 못 간 것이 굉장히 마음에 부담이 돼요. ですが決心をしたのはナイジェリアでだったのに、宣教師になったの、日本の宣教師になったので、ナイジェリアに対して思い入れもありますし、また、その行けなかったことに対する心もあります。 그래서 아이덴 목사님이 나이지리아에서 일본에 선교사로 오셨어요. そこでアインデ牧師はナイジェリアから日本に宣教師として来られた方ですね。 그래서 우리 교회에서 같이 지금 이제 1년 이상 같이 사역하십니다. 今福音宣教協会で1年以上一緒に同労をしています。 이번에 나이지리아의 여러 중요한 목사님들, 중요한 교단 목사님들을 전부 다 만나도록 나이지리아에 있는 동안에 한 3도시를 움직이는 그런 스케줄이 있습니다. 10日ほどナイジェリアにいるんですが、ナイジェリアの3つの都市を巡回してその地域の牧師先生をたくさんお会いすることになっています。 그래서 정말 하나님 이번 선교가 특별한 의미가 있고 중요한 선교이므로 우리 성도들 한 마음이 돼서 기도하고 한 마음으로 정말 관심을 가지고 정말 이 선교에 응답받도록 기도해 주시기 바랍니다. このように約1ヶ月にわたるとても大切なアジア・アフリカ宣教ですので、生徒の皆さんも本当に思いを持って心を込めて一緒に聖霊の満たしを受けるように祈ってください。 우리가 돌이켜보면 우리 교회가 하나님의 손이 함께 하셨던 항상 있었던 이유는 하나님의 은혜로 선교할 수 있는 교회였어요. 선교를 하나님의 은혜로 하는 동안에 많은 은혜를 주셨어요. 振り返ってみると、いつも福音宣教協会に神の御手が共にあるとき、それはどんなときだったかというと、私たちが世界宣教をするときでした。
정말 선교 때문에 세계복음화 때문에 교회를 세우신 하나님. 神様は本当に世界宣教のために、世界福音化のために教会を建てておられます。 하나님의 소원을 하나님은 우리에게 알려주시고 神様の絶対ミッションを私たちに明らかに示されました。 우리가 능력이 있어 하는 것이 아니라 하나님의 힘으로 하기 때문에 そして私たちが自分に力があるからそれに用いられるのではなく、神様の力で私たちを用いてください 세 ま 번째 す。 대지입니다. 하나님 은혜, 긍휼을 베풀어 そ 주시옵소서. こで3番です。神様、私に神様の憐れみを与えてください。 나는 하나님의 소원을 이룰 수 없습니다. 私の力では神様の願いを成し遂げることができません。 주님의 긍휼이 필요합니다. 神様の憐れみが必要です。 또 내가 구원받는 것도 그렇습니다. 나는 뭐 완전한 사람입니다. 나는 아무 문제가 없고 죄도 없습니다라고 하는 사람은 절대 구원받을 수 없어요. 私たちが救われた時も神様の憐れみによるものでした。もう自分は完璧な人間で何の悪いこともしてないし何の問題もありませんという人は神様の憐れみを受けて救われることができません。 유대인들은 그런 생각을 가지기 때문에 제일 마지막으로 예수를 믿게 된다. ユダヤ人が一番救われないのはこういう考えを一番強く持っているからです。 나는 태어나면서부터 아브라함 자손이요 유대인입니다. 私たちは生まれながらにしてアブラムの子孫でユダヤ人です。 나는 율법을 잘 지키고 있습니다. 私たちは立法を全部守ってます。 그런 생각을 한 거예요. そういう考えなわけです。 하나님은 그런 생각을 가장 싫어해요. 神様はそのような高ぶった考えを一番嫌われます。 그걸 교만이라고 그래요. これ 교만. を傲慢と言います。 사탄의 생각입니다. サタンの与える考えで 사탄은 す。 사탄의 그 특징이 뭐냐? 교만. サタンの特徴は傲慢です。 가장 죄 중에 큰 죄예요. また罪の中で一番大きな罪でもあります。 자기가 하나님이 되려고 하는. 自分が神になろうとする。 자기가 완벽하다고 하는 사람. 自分が完璧だという。 그런 사람은 은혜 받을 수가 없어요. そのような人は神様の憐れみを受けることができませ 구원을받을수없다이 ん。 말이에요 救われないわけです。 그래서 하나님은 모든 사람들이 죄인이 되도록 어떤 면에서 사탄에게 종이 되도록 그냥 방치한 것이에요. ですからある意味神様は全ての人たちが一度罪人になってサタンの奴隷になることを許されました。 이 성경에는 하나님은 그 계획이 그렇다고 되어 있어요. 聖書は神様はそれすらも予定されてい 그래서 ました。 그냥 은혜로 다 은혜로 구원받도록 하고. そして誰も自分の力によってではなく、ただ恵みのゆえに神様の子供として救われるようになるためです。 그래 요한 그게 로마서 11장 32절의 말씀이에요. それがローマ11章32節です。 다시 한번 32절 보겠습니다. 32節です。 하나님의 모든 사람을 순종하지 아니하는 가운데 가두어 두심은 모든 사람에게 긍휼을 베풀려 하심이니라. なぜなら神はすべての人を憐れもうとしてすべての人を不従順のうちに閉じ込められたからです。 아담 한 사람이 죄인이 됨으로써 모든 인류가 죄인이 됐다. アダム一人が罪を犯すことによって全人類に罪が入りまし 아담 한 た。 사람이 마귀의 종이 되어서 모든 인류가 마귀의 종이 됐어요. アダム一人が悪魔の奴隷になったことによって全人類が悪魔の奴隷になりました。 왜 그렇게 하셨는가? なぜそれを許されたのか。 하나님이 긍휼을 베풀려고. 神様が憐れもうとしてです。 하나님은 긍휼을 베풀어 가지고 구원을 시키려고. 神様が私たちに憐れみを与えて救い出すためです。 그래서 혹시 불신자가 계시다면은 내가 믿지 않는 사람이 있다면 나를 긍휼히 여기옵소서. ですからもしこの場にまだイエス様を信じていない方がいらしたら、今この時間神様私を憐れんでください。 나는 정말 죄인입니다. 私は本当に罪人で 나는 す。 사단의 종이 私 되었습니다. はサタンの奴隷です。 나는 죽으면 지옥 갈 수밖에 없습니다. 私は死んだら地獄に行くしかないものです。 나는 너무 문제가 많습니다. 私は本当にたくさん問題があります。 그렇게 고백하면 구원 주세요. このように憐れみを求めて告白するとき、神様は救ってください 오직 ます。 구원은 예수 그리스도밖에 없습니다. ただ救いはイエス・キリストしかありません。 사탄의 머리를 깨뜨리신 예수 그리스도밖에 없습니다. サタンの頭を踏み砕いたイエス・キリストしか救いはありませ 모든 ん。 나의 죄를 용서해 주신 분은 예수 그리스도십니다. 私のすべての問題を解決する方はイエス・キリストしかいません。 사망의 생명을 옮겨 주신 분은 예수 死 그리스도십니다. から命に移してくださる方はイエス・キリストしかいません。 그게 구원받는 조건입니다. この信仰が救われる条件です。 또 두 번째는 구원받은 우리에게 하나님은 긍휼을 베푸기를 원합니다. そして2つ目、すでに救われた私たちにも神様は憐れみを与えようとしておられ 어떤 ます。 긍휼이요? どんな憐れみでしょう。 구원받은 하나님 자녀입니다. 私は救われた神様の子供 그러나 です。 나는 아무 힘이 없습니다. けれども私は何の力もありません。 나는 늘 불신앙합니다. 私はいつも不信仰してしまいます。 나는
정말 능력이 없습니다. 私は本当に力がありません。 나는 사단을 이길 수 없습니다. 私は弱くてサタンに勝てません。 늘 죄에 집니다. いつも罪を犯してしまい 늘 ます。 세상에 집니다. いつも世の中で負けてしまいます。 머리로는 세계복음화 선교 전도해야 한다고 알고 있지만 안 됩니다. 頭では世界福音化のために伝道宣教しないと思いますが、なかなかできません。 헌금하고 헌신하고 싶은데 안 됩니다. もっと教会のために献金や献身をしたいですができません。 내 힘으로는 할 수 없습니다. 私の力ではできませ 나는 ん。 긍휼히 베풀어 주세요. だから私に憐れみをください。 긍휼을 베풀어 주옵소서. 憐れみをください。 그 긍휼을 베풀으려 기도할 때 성령 충만함을 주십니다. このように憐れみを求めて祈るとき、聖霊の満たしをくださいます。 나는 기도를 할 수 없습니다. 私は祈ることもできません。 기도도 내 힘으로 할 수 없어요. そうです。祈りも私たちの力ではできません。 마귀가 얼마나 방해하는지 모릅니까? 悪魔がどんなに私たちが祈ることを邪魔しているか。 그래 내 힘으로 할 수 없어요. 私の力ではできません。 주님의 긍휼이 필요합니다. ですから神様の憐れみが必要です。 그게 지금 이 내용입니다. それがこの35節の内容です。 근데 유대인들은 나는 기도한다. ですがユダヤ人はいや私はいつもこんな風に祈っている。 사람들 보는 앞에서 막 기도한다. もう人々が見ている前で自分はこんなに祈っているということを 하나님의 アピールした 도움 り 필요 없다 だから神様の助けなんか必要ない 내가 다 할 수 있다. 自分で何でもできる 그게 바로 사탄의 생각이죠. これはサタンの考えなわけで 주님 す。 나는 아무것도 할 수 없습니다. しかし私たちはそうではなく神様私は自分では何もできません。 기도도 안 됩니다. 祈りすらも自分ではできませ 내가 ん。 오늘 예배에 온 것은 정말 하나님의 은혜로 왔습니다. 今日私が礼拝に来たのはただ一重に神様の恵みで来ました。 내가 잘나서 온 게 아니라 하나님의 은혜 주셔서 예배 드릴 수 있습니다. 自分が強いから礼拝に来れたのではなく神様の憐れみと恵みによって今日も礼拝に来ることができました。 성령으로 역사해 주셔서 今聖霊の満たしをください。 기도하게 하여 주옵소서. 祈れるようにしてください。 정말 예배도 성공하게 하게 礼 하옵소서. 拝に成功できるようにしてください。 그것이 하나님이 원하시는 신앙생활이에요. この信仰が神様の喜ばれる信仰生活です。 그래서 우리가 성경에 이 스가랴서 4장 6절에 내 힘으로 능력이 아니라 오직 하나님의 영으로만. ですからゼカリア4章6節にあるように権力によらず能力によらず私の霊によって 사도행 1장 8절에 오직 성령이 너에게 임하시면. 使徒の働き1章8節しかし聖霊があなた方の上に臨まれるとき 아무리 무능하더라도 아무리 안 돼도 오직 성령이 임하시면 いくら無力で弱かったとしても聖霊が私たちの上に臨まれるとき 力능력을 받고 私たちは力を受けます。 땅까지 증인이 되리라. そして地の果てにまで証人になります。 하나님의 은혜가 필요합니다. 神様の憐れみが必要です。 성령이 내게 충만함이 필요합니다. 聖霊の満たしが必要です。 아침에 눈을 뜨자마자 주님 오늘도 주님의 도움이 필요합니다. ですから朝目を覚ましたら朝一番に神様今日も神様の憐れみと助けが必要です。 성령의 충만함이 필요합니다. 聖霊の満たしが必要です。 그래서 마귀의 이 망대를 이길 수 있도록 꺾을 수 있도록 역사해 주옵소서. 私に働くサタンの櫓を打ち砕くことができるように力をください。 나에게 하나님 나라가 임하게 해 주옵소서. 私に神の国が望まれますように。 정말 하나님의 절대 여정을 가게 해 주옵소서. 神様の絶対旅程を進むことができますように。 정말 한 번 사는 인생 정말 하나님의 이정표를 남기게 해 주옵소서. たった一度の人生、神様の道しるべを残すことができますように。 이게 177 기도입니다. これが777の祈りです。 하나님 은혜로 정말 저희 교회가 이렇게 하나님 은혜로 성장해서 神様の憐れみで福音宣教協会がこのように成長し 이렇게 て 하나님이 정말 소원대로 선교할 수 있다는 것이 얼마나 감사하고 神様の絶対ミッション通りに世界宣教できるということは本当に素晴らしいことです。 정말 우리가 확신 가져야 할 것은 우리 후대들이 반드시 이 일본과 전 세계를 복음할 수 있는 서밋이 될 것을 믿고 また私たちが確信することは私たちの次世代が必ず日本と世界を福音化するサミットになることを信じましょう。 일본이 재앙이 사라지고 정말 그리스도 국가가 되고 세계 복음화 되는 것을 믿고 하나님의 은혜로 하나님의 역사로 될 줄 믿고 神様の憐れみと恵みによって日本がキリスト教国家になって日本の災いと災害が止まり日本から世界を宣教する宣教大国になることを信じます。 이번 그 오순절 주일을 시점으로 정말 세계 복음화 할 수 있는 또 다시 한번 새 출발을 할 수 있다는 것을 너무 감사하고 このペンテコステの日聖霊降臨手術を迎えてもう一度神様の絶対ミッションである世界宣教に用いられること本当に感謝です。 우리 한 분 한 분 성도님들이 절대 제자가 되고 절대 렘넌트를 서밋을 읽고 이렇게 승리하게 된 것을 주님께 감사드립니다. そしてこの宣教の祝福を受けて生徒の皆さんお一人お一人が絶対弟子になり皆さんのレムナントたちが絶対サミットになることを信じます。 하나님께 항상 주여 긍휼을
베풀어 달라고 긍휼이 임하게 해달라고 기도하는 기도의 24시간 되는 25시간 되는 영혼 기도하는 성도들 되기를 주의 이름으로 축복합니다. そしていつも神様の憐れみと聖霊の満たしを求めて24時祈り25時永遠の答えを受ける皆さんになることを願います。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 하나님의 시간표 세계복음화 이루어지도록 긍휼을 베풀어 주시옵소서. 神様の時刻表である世界福音化に用いられるように憐れみをください。 정말 성령의 충만함을 이 시간 부어 この 주시옵소서. 時間私たちに聖霊の満たしをください。 오순절 주일날 성령을 한 사람만 우리 성도들에게 부어 この 주시옵소서. ペンテコステの主日聖霊の満たしをお一人お一人に満たしてください。 주님의 긍휼이만이 주님의 은혜만이 우리가 세계복음할 수 있습니다. 神様の憐れみと恵みがあってこそ私たちは世界福音化ができます。 긍휼 성령의 충만으로만이 우리 치유되고 서밋이 될 수 있습니다. 神様の憐れみである聖霊の満たしがあってこそ私たちが癒されてサミットになり絶対弟子になれます。 주님께서 성령으로 이 시간에 역사해 こ 주옵소서. の時間聖霊で働いてください。 원수마귀 사단이 완전히 결박되어지게 邪魔する 하옵소서. 悪魔サタンは完全に打ち砕かれよう。 하나님 나라가 임하게 해 주옵소서. 神の国が望まれますように。 예수 그리스도 이름으로 기도드렸습니다. イエス・キリストの皆によってお祈りします。 아멘. アーメン。